สูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน สวัสดียามเจ๊า สาธุชนป้อออกแม่ออกศรัทธานาบุญทุกท่าน ปะกั๋นวันนี้อากาศสดชื่นแจ่มใสเย็นสบาย ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย และสถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม FM 96 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ ก็ขอกราบถวายก๋านต้อนฮับ และเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ต้านเจ้า ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ตลอดจ๋นญาติโยมศรัทธาสาธุชน พุทธบริษัททุกๆ ท่าน วันนี้ก็ขอหื้อเป๋นวันแห่งความสุขของทุกๆ ท่านเน่อ ช่วงนี้เจ๊านี้ฮู้สึกว่าอากาศก็จะเปลี่ยนแปลง เสียงตุ๊ลุงก็จะแหบๆ วันนี้ก็คงจะต้องขอเมตตา เอาธรรมะ เอาเทปของมหาจาติออกหื้อญาติโยมศรัทธาฟัง เพราะว่าวันนี้เสียงเตดๆ ไปๆ ก็คงบ่ไหว จามๆ ไอๆ เจ๊านี้ อากาศมันเปลี่ยนแปลง ก็ก่อนตี้จะได้ฟังก็ขอต้อนฮับครูบาอาจ๋ารย์และญาติโยมตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังกั๋นตางเฟซบุ๊กไลฟ์ วันนี้ก็เน็ตก็บ่ค่อยเสถียร ฮู้สึกว่ามันจะแวบๆ แวบๆ หน่อยเนาะ ก็ขอ ขอกราบถวายก๋านต้อนฮับต้านเจ้าอาจ๋ารย์พระครูสถิตเจติยรักษ์ ต้านเจ้าอาวาสวัดเจดีย์แม่ครัว คุณโยมละอองแก้ว ชุ่มใจ แล้วก็โยมจัญญา ฟองศักดิ์ เจริญปอน ปี้หนานจรัญ ปิยะจันทร์ ก่ำลังเข้ามาชม แล้วก็มีคุณโยมสนจันทร์ ซอนคำ แม่เอ่ย สุติวงศ์ ต้านเจ้าสิทธิชัย อินทวันโณ คุณโยมทองคำ ทิวงศ์คำ โยมเกษณี เจริญปอน ปี้หมอมัทนา อำพันธ์ โยมสุปราณี รูมา เจริญปอน โยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ แล้วก็คุณโยมตู่ โยมก่ำลังเข้ามาชมในก๋านวันนี้ แล้วก็ปี้น้องสาธุชนญาติโยมตี้ได้ติดต๋ามฮับชมฮับฟังกั๋นอยู่ตางบ้านเนาะ ก็อากาศเริ่มเย็น เข้าสู่หน้าหนาวเป๋นตางก๋าน ก๋างวันก็อาจจะฮ้อน ก็ขอหื้อระมัดระวังเกี่ยวกับ สุขภาพร่างกายตวยเน่อ พอดีอย่างตี้ตุ๊ลุงบอก เจ๊านี้เสียงบ่ใค่ปกติตวย แล้วก็กะเดี่ยวจะได้ไปประชาสัมพันธ์งานของตางวัด ตางเสียงต๋ามสาย เพราะว่าประกาศขวาย โยมก็ลดเสียงรถเสียงลางนัก ฟังบ่ฮู้เรื่อง ก็ประกาศกั๋นเจ๊า เพราะฉะนั้นเจ๊านี้ก็หื้อญาติโยมศรัทธาได้ฟังเสียงเทปธรรมมหาจาติกั๋นไปก่อน กะเดี่ยว ต๊ายรายก๋านประชาสัมพันธ์ตางปู๊นเสร็จ ก็จะปิ๊กมาปบมาปะในต๊ายรายก๋านแหมกำเน่อ คุณโยมนวลสิริ หินเขียว ยายเพลิน เปื้อนเกษตร โยมจรัญ สุธา ก่ำลังเข้ามาชมตวย ขอน้อมต้อนฮับทุกท่านเนาะ ก็ฟังมหาจาติเวสสันดรจาดก ตี้ได้บันทึกเทปไว้ก่อน ขอบคุณต้าน ผอ. ตวย วันนี้บ่ต้องป่อยภาพ ป่อยเฉพาะภาพ ทัศนียภาพวัดพอละ วันนี้แต่งกายก็ยังบ่เรียบร้อย ก็เดี๋ยวจะขึ้นไปประชาสัมพันธ์ข่าวสารตังหอกระจายข่าวตวย ก็เดี๋ยวตุ๊ลุงจะปิ๊กมาปบปะต๊ายรายก๋าน ต๋อนนี้ก็ฟังมหาจาติพลางๆ ไปก่อนเนาะ สัพพะโส ขอเอาพระพุทโธไว้เป๋นตี้เจิง กับตังพระธรรมพระสงฆ์เจ้านั้น เป๋นสรณะก่อนสิ่งนั้น อาจจักหื้อแล้วสมปรารถนา มูลศรัทธายิ่งใจ๋หนุ่มเฒ่า เนื่องในโอกาสวันนี้ เป๋นวันตี้สมณศรัทธาและมหามูลศรัทธาเจ้า ได้ฮ่วมกั๋นกระตำบุญส่งเสริมประเพณีวันเดือนยี่เป็งนั้นนา ส่งเสริมยังพระพุทธศาสนา วันเดือนยี่นั้นนา เวียนมาบรรจบดังอั้น เปื้อมาจ้วยกั๋นนั้น ก้ำจูอุดหนุนพระพุทธศาสนา ตี้มี คุณแก่เจ้าประจาลูกหล้าดังอั้น หื้ออยู่ตวยกั๋นนาน ด้วยความร่มเย็นดี บังเกิดมีความสันติสุข ก็โดยมีพระพุทธศาสนาของพระโคดมเจ้า เป๋นสรณะยึดถือปฏิบัตินั้นนา เมืองไทยของเฮา จึงอยู่สงบสุขกุ้มเฒ่าหนอมเอินมา อาตมามอน ยกมือสิบมานิ้ว ขออัญเจิญสิ่งศักดิ์สิทธิ์ตังหลาย อันมีอินทร์พรหม ยมราชและพระนารายณ์ จุ่งได้มาปกป้อง จักขอเจิญตังพระธาตุอินทร์แขวนตะกุงหงสามะละแมง ขอหื้อได้มาปกปักฮักษายังสมณะศรัทธาและมหามูลศรัทธาเจ้า ขออัญเจิญตังองค์พระบรมธาตุเจ้า ดอยสุเตพนั้นนา และองค์พระธาตุเจ้าในภาคอีสาน จุ่งได้มาอภิบาลปกครองมูลศรัทธาเจ้า ขอเจิญตังพระธาตุหริภุญชัย พระธาตุเจ้าตี้อยู่ภาคใต้ กู้องค์ จงมาปกปักฮักษามูลศรัทธาเจ้า สมประสงค์ ตลอดจ๋นขอเจิญตังองค์พระธาตุดอยตุง และพระธาตุเจ้าแจ้ง ตังพระเจ้าต๋นหลวง พระธาตุเจ้าจ้อแฮเมืองแป้ และตังพระธาตุเจ้าตี้อยู่ยังหนอลำปาง ขอเจิญตังพระเจ้าเม็งรายมหาราชเจ้า ระเจ้า แสนฟังตังเจ้าผู้ครองนครลำปาง แป้น่านเจียงใหม่แห่งฮ้อง ขอเจิญตังพระเจ้านา นอจามเตวี จงได้มาปกปักฮักษาประทานปอนนั้น หื้อยังมวลหมู่สมณะศรัทธา และมหามูลศรัทธาเจ้า หื้อได้สุขีนานนาลายาวว่าจีวัง มีอายุเจ้านั้น 120 ขวบเข้ายิ่งยืนนาน วันแลนา ยกมือ 10 นิ้ว กราบนบน้อมไหว้สา องค์พระติรัตนแก้วเจ้าตังสามประก๋าน ตลอดจ๋นขอกราบถวายความนมัสการ ถวายความเคารพ องค์พระบรมธาตุเจ้าดอยสุเตพ อันเป๋นตี้กราบไหว้สักการะปู๋จาของหมู่เฮาต้านตังหลาย ถวายความเคารพต้านอาจ๋ารย์พระเดชพระคุณหลวงพ่อ ต้านเจ้าคุณพระเทพวรสิทธาจ๋ารย์ หลวงพ่อรองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระบรมธาตุเจ้าดอยสุเตพเฮาตี้นี้ ขอแสดงความนับถือไปยังต้านอาจ๋ารย์ ต้านพระครูสังฆรักษ์ณัฏฐากร ณัฏฐกาโล หรือตุ๊ปี้ไก่ พระภิกขุสงฆ์องค์สามเณรเจ้าจุ๊ต๋นจุ๊องค์ด้วยความเคารพยิ่ง เจริญสุขเจริญพร ป้อออกแม่ออกศรัทธานาบุญพุทธศาสนิกชนตังหลาย ทั้งตี้นั่งฟังธรรมตี้บนวัดนี้ก็ดี ตี้นอนหลับฟังกั๋นก็ดี อยู่ตี้บ้านตังจองก็ดีเน่อ ต๋ามกำเรียกร้อง ตะกี้ขึ้นมาก็โทรศัพท์ตวยก้นขึ้นมา เมื่อใดหลวงพ่อ เมื่อใดต้านอาจ๋ารย์จะขึ้นไปเตสน์ธรรม ก็บอกว่า เออ ถ้าบ่หลับก็ถ้าฟังไปเต๊อะ เปิ้นนิมนต์ตุ๊เจ้าไปเตสน์เตี้ยงคืนก่อนเน่อ เออ เตี้ยงก็จะฟังอยู่ วันนี้เป๋นวัน เป๋นตี้น่าอนุโมทนากับเฮาต้านตังหลาย ภายใต้ก๋านดำเนินงาน ก๋านประสานงานของต้านอาจ๋ารย์พระครูสังฆรักษ์ณัฏฐากร หรืออาจ๋ารย์ไก่ตุ๊ปี้ไก่เฮา ได้เจิญจวนปี้น้องญาติโยมศรัทธาต้านสาธุชนตังหลาย ได้ร่วมกั๋นอนุรักษ์ฮักษาสืบทอดประเพณีก๋านเตสน์ก๋านตั้งธรรมฟังธรรมหลวงมหาจาติ ตี้สำคัญแหมอันนึ่งวันนี้สถานีวิทยุพระพุทธศาสนาในจังหวัดเจียงใหม่ บ่ว่าจะเป๋นคลื่นหลักของ FM 96.00 เมกะเฮิรตซ์ของวัดพระธาตุเจ้าดอยสุเตพเฮานี้ ได้ถ่ายทอดสัญญาณแล้ว ก็ยังมีสถานีวิทยุคลื่น 104.50 เมกะเฮิรตซ์ของวัดฝายหิน คลื่น 92 เมกะเฮิรตซ์ของวัดป่าแดง 89.25 ของวัดหนองก๋าย และก็หลายๆ ตี้ ตลอดจ๋นปุ้นถ่ายทอดไปแผวปุ้นเน่อ ป้อออกแม่ออกศรัทธา ตังหาดใหญ่ สงขลา ตังภาคใต้ปุ้น ตลอดจ๋นอินเทอร์เน็ตทั่วโลก ได้ถ่ายทอดสัญญาณหื้อต้านตังหลายได้ฮับฟัง ตั้งแต่บ่ายโมงเป๋นต้นมาจ๋นเถิงบัดนี้ ก่ำลังเถิงก๋านถ้วน 8 เน่อ ก๋านกุมารบัล ตึงจะได้เตสน์ตวยตุ๊เจ้าในวัง ปี้น้องศรัทธาตังหลาย ตะกี้นี้ตุ๊เจ้าต๋ามวัดบ้านนอกบ้านนา ในป่าในเขา มาเตสน์เตสนาหื้อต้านตังหลาย ต่อจากนี้ไปก็ปู๊นนะ วัดโต่งวัดนาปู๊น วัดโต่งหมื่นน้อย อำเภอสันทราย มานั่งถ้าตั้งแต่เจ๊าละ มาก่อนอาตมาหนาวสั่นก๊อบๆ ก็บ่อดเอาเน่อตุ๊ปี้ กำเดียวก็ไปเตสน์ต่อ ต้านตังหลาย ก๋านฟังเตสน์ฟังธรรมมหาจาตุ เป๋นวรรณกรรมและเป๋นพระจาตุสุดท้ายขององค์พระผู้มีพระภาคเจ้าเฮา ดังตี้ตุ๊ปี้เปิ้นเตสน์ไปตะกี้ เป๋นก๋านมหาปณ เถิงต๋อนตี้อจุตตฤๅษีได้บอกตางหื้อปู่พราหมณ์เฒ่าเข้าไปในป่าในเขา ปู่พราหมณ์เฒ่าเข้าป่าไม้ไพรสณฑ์ เปื้อจะไปตี้อาสรมพระเวสสันดร เปื้อจะไปขอเอาลูกคือกัณหาจารีเป๋นตาน ไปเป๋นข้าใจ๊ กำเดียวก็ถ้าฟังในกัณฑ์ถ้วนแปดนี้ จะเป๋นต๋อนตี้พระเวสสันดรเปิ้นจะได้หื้อตานกัณหาและจารีแก่ปู่พราหมณ์เฒ่า วันนี้ขออนุโมทนากับญาติโยม พุทธศาสนิกชนตังหลาย ตี้ได้ไห้ได้ฮอมปู๋จากัณฑ์เตสน์กัณฑ์ธรรมมา บ่ว่าจะเพ่นผ่านมาตางต้านอาจ๋ารย์พระครูไก่หรือว่าตุ๊ปี้ไก่เฮาก็ดี บริจาคมาตางสถานีวิทยุ คลื่น FM 104 ก็ดี 96 ก็ดี 89 92 ก็ดี ปัจจัยส่วนนึ่งตี้ญาติโยมศรัทธาได้ไห้ได้ฮอม ก็จะได้นำไปปรับปรุงเสาอากาศเครื่องส่งสัญญาณของคลื่น 104 และคลื่นสถานีเครือข่ายร่วม ตังบางวันเฮาฟังกั๋นสถานี บางวันก็ชัด บางวันก็บ่ชัด ก็จะต้องมีก๋านปรับปรุง ตางอาตมาภาพก็ดี ตุ๊ปี้ไก่ก็ต๋าม ต้านอาจ๋ารย์มหาสง่า หรือนักจัดรายก๋านวิทยุ ได้เจิญจวนปี้น้องญาติโยมศรัทธา ต้านสาธุชนตังหลายได้ไห้ได้ฮอม ผ่านมาตางอาตมาก็ดี ผ่านไปตางวัดฝายหิน ผ่านมาตางตุ๊ปี้ไก่ หรือต้านอาจ๋ารย์มหาอาวรณ์ หลายๆ ท่าน ต้านมหาสง่าก็ดี ก็ขออนุโมทนาบุญกับทุกท่านเน่อ ตลอดจ๋นกัณฑ์ถ้วนเก้าต่อจากนี้ไป ก็จะมีเจ้าภาพเจ้าศรัทธาร่วมก็คือ คุณแม่สุกันธา พรหมเสน อาจ๋ารย์จุฑารัตน์ สมบัติ ก็ได้ไห้ได้ฮอมฮับเป๋นเจ้าภาพมาตวย ขออนุโมทนากับทุกท่านทุกคน โอกาสบัดนี้เดิ็กก็เดิ็กมาม้อยๆ น้ำเหมยก็มาย้อยต๋ามตี๋นใจ๋คา ศรัทธาก็นอนหลับฟังกั๋นนี่ ก็เป๋นดีม่วนดีงัน เป๋นดีขวยปู๊น ครูอ้วนก็ฟังไปตวย โขนแข้งเฮาก็ใส่กาบขี้ปุ๋มแบบปองแบบปอง ครูอ้วนก็โขนอยู่ผืดผืดผืดนี่นะ ก็เป๋นดีม่วนดีงันแท้เนาะ กำเดียวก็ลงไปนี่จะน้ำมนต์เข้าไปพรมหื้อ ถ้าจะออกไปละ นี่ใผเข้าสืม เปิ้นก่ำลังหลับม่วน บ่หื้อง่อมหื้องันเน่อ อู้จ๋าไปผ่านไปตางบ้านตางจอง ปี้น้องศรัทธานอนบ่หลับก็ฟังเตสน์ฟังธรรม ปี้น้องตำบลดอยนี่ก็หลาย นั่งฟังกั๋นไป โอกาสบัดนี้เจิญจวนต้านตังหลายสดับฮับฟัง พระธรรมเตสนามหาจาตุเวสสันดรจาดก กัณฑ์ถ้วนแปด จื้อว่ากัณฑ์กุมารบัล มีคาถาว่าได้ 101 คาถา เตสน์เตสนาโดยอาตมาภาพ พระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำใต้ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ ตี้ว่าตุ๊เจ้าในวังนะ คือวังสิงห์คำใต้ ได้มาเตสน์เตสนาต้านตังหลายได้ฮับฟัง เมื่อเจ๊ามีรายก๋านมรดกธรรมกำเมือง ก็เตสน์ธรรมเมือง วันนี้ฟังเสียงกุมารบ่ใค่อะละเน่อ ฟังเข้าฟังเข้าเสียงกุมารหลวง กุมารใหญ่ละ กุมารเฒ่าไปละเดี๋ยวนี้ ก็อดสาหะฟังไป เปื้อฮักษาน้ำธรรมกำสอนไว้ เจิญต้านตังหลายตั้งอกตั้งใจ๋สดับฮับฟัง ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ จุ จัง ก็เป๋น จุตตาปะเสนากะทินตามังเกนะ กันตวายาวาจาตุลันสะโบกลนิติรัง ปะตวาจินเตสิ สาธะโว ฟังราโสตุจนะสะปุริสะตังหลาย อัสสะโม อันว่าอาสรมบทแห่งพญาเวสสันตรา อันเกยมาตราเต้าได้ จุจักกะพราหมณ์มันก็เตียวไปโดยหนตางอันไก๋ อันเจ้าอาจุตะฤๅษีไสหากบอกเสี้ยง ถูกขอบเคียงหนตางเต้านั้นแล้ว มันก็ไปเถิงฝั่งแก้วโบกขรณี อันมีสีแจ้งจตุราเสมอกั๋น มันก็รำเปิงในใจ๋ว่า อัจจะในวันนี้ก็หากเป๋นกาละวัน อันค่ำตะวันตกต่ำลำดอยไปแล้ว อันว่านางแก้วราชมัทรีอันเป๋นแม่สองสาลี ปี้น้องจักมาสู่ห้องศาลาจะแล มาตุกาโมนามา จื้ออันว่ามาตุกาม ผู้ญิงตังหลายนี้ย่อมมีกำตระหนี่บ่ฮู้ตี้สละตาน ย่อมบันดาลหื้อจากลาภแห่งยาโจก วันนี้โปกตังหลายดันเสวา ในวันผูกเจ้านางหนุ่มเนาราชมัทรี อันเป๋นแม่สองสาลี เข้ากว่าในดาวป่าดงไพร กูย่ำไปเข้าสู่ตี้อยู่ ท้าวเวสสันดรจะวิงวอนขอเอาลูกแก้ว กันได้ ก็จักรีบดาเน แต่อันนางมัทรีบ่มารอด นำเจ้ายอดนิปันจันแล อาทัสสะวิทุลาโต เมื่อนั้นพราหมณ์จึงขึ้นสู่เงื้อมดอย ก้อยอยู่พราหมณ์เฒ่าผู้ดานอน และหินผาป้อนมามูลเป๋นตี้สนุกอุ่นก๋างคืน และนาตังปันนาราติงในก๋างคืนนั้น มารอดนางแก้วยอดกัญญา นอนในศาลากับลูกน้อย เมื่อยามเดิกขาคอยก๋างคืน นางมัทรีฝึกฝันหลากนิมิตหากปูนคุยโกปุริโส นางฝันว่ายังมีจายผู้นึ่งดำดำ เนื้อมันก่ำเหมือนหมี่ เข้ามาสู่กุฏิกังกาด นุ่งผ้าย้อมฝาดสองผืน ผืนนึ่งนุ่งไปใน ผืนนึ่งสะใบายไปนอก ทัดดอกไม้แดงสองหู ผ่อเล็งดู หยาบมือถือดาบเหลื่อมแก่น หน้าต๋าเข้ามาสู่ศาลา นางก็มากำราบนางแก้วมัทรี เหยียบเอาเกสีหมวดเกล้า จักเอาเจ้าเต้านอนหงาย ควักเอาต๋าแม่นางตังกู้ แล้วตัดเอาสองแขนนางแก้วหนีกว่า ยกขวัญผ่าหัวอกมันป่อง จุกเอาหัวใจ๋ นางประเสริฐนางฮ้องไห้เกิดติงาต๋าย กั๋นว่ามันถือเอาวัตถุตังหลายได้แล้ว ยามเมื่อเลือดนางแก้วปงไหลตก มันก็มา มันก็ยกเอาแขนนางงามติ้วกว่าเข้าป่าไม้ไปปันแลนา สาปัมโพเจตวา นางมาทียังบ่ตันจื่น นางแก้วตื่นกระจ่างฝัน นางบ่เกยฝันหา หลากนางก็มาตกใจ๋มากนักหนา นางพญาคะนิงใจ๋ว่า โอ้ยหนอ กำฝันอันนี้เป๋นอันหยาบเป๋นบาปหลายนักหนา นางพญาคะนิงใจ๋ฮู้รอดเถิงเต้ายอดโปธาว่า กำฝันอันนี้นา ใผป้อยจักมาแก้ หื้อฮู้ตี้แก่กูนา จะปันดังกู จักฮู้รอด ใผบ่ฮู้เต้า เต้ายอดเวสสันดร นางจึงลุกจากตี้นอนต๋นมาแล้ว ห่มผ้าหื้อลูกแก้วบัวอ่อน จึงไปสู่พระเวสสันดรว่า เวียงยามสาง เตี้ยงก๋างคืน นางก็ไปยืนตี้ต้อยก้อยตี้แป้นประตู๋ศาลา เปื้อสัญญาหื้อเต้าตื่น เปื้อใค่ฮู้แจ้งจื้น กำฝันแล มหาสัตโต เมื่อนั้นพระมหาสัตว์เจ้าจึงก็มาถามนางหน่อเนาว่า แม่เจ้ามาฝันสันใด ขอแม่เจ้าจุ่งแก้ไขเตไปนอกตี้ข้างขอกศาลา ปุ้นเต๊อะ นางมาทีจึงเล่านิมิตเก่าอันต๋นฝันแก่พระนางธรรมนางกล่าว หื้อพระบาทเจ้าฟังดูนั้นแล เมื่อนั้นพระมหาสัตว์เจ้า จึงถือเอานิมิตเล่ากำฝันเจ้าก็หากไปตันฮู้รอดด้วยพญายอดเมธีอันว่าตานปารมี จักบัวละมวลแก่โกตา ในด่านดาวหิมพานต์นี้แล วันพูกเจ้าลอยว่ายาจกจะเข้ามาสู่ขอ เอาลูกแก้วกูตังสอง เปิงมีจันแลกั๋นเต้าแขวดกฎหมายฮู้แล้ว ต๋นแก้วจึงคะนิงดู ว่ากูจักล้อมเล้ายังนางหนุ่มเนาราชามาตี้หื้อคืนดีเมื่อก่อนแล้วสู่ลูกแก้วกูตังสอง แห่งนางเตอพระมหาสัตว์เจ้าลำเปิงดังนี้แล้ว ต๋นแก้วจึงเล่าล้มนางว่า ดูราเมื่อก่อนนาง แม่เกยนอนบนตี้นอนอันสะอาด ดูสีวิลาสเรืองไร้ เจือไปโดยสาดอ่อนกำตังผ้าผ่อนโกเจ้าสะหลีนองลาวนาน้องตะโรง เครื่องย้องยอมเจียงคาน เกยกิ๋นอาหารหลายหลาก จิ๊นป๋ามากนำมา ใส่ภาชนะคำแดงแป๋งกา บัดนี้นางมาอยู่ในป่าดง แม่ก็มาตะลงนั่งเสื่อลาย สนตี้นอนเหนือตี้ดินได้ตุ๊กข์เหลือหลาย เดือดไหม้กิ๋นลูกไม้ใส่เนื้อตอง นอนเหนือดินได้ บ่มีสาด ใบไม้ลาลองนอนมือ ต่างหมอนสอดเล่า เป๋นตุ๊กข์จิ่มเจ้าจอมพัง ร้อยว่าธาตุนางความเคืองอารมณ์เยือกปูนกั๋ว แม่อย่ามัวโศกเศร้า จุ่งไปนอนกับลูกเต้าสองลาเตอ พระมหาสัตว์เจ้า เล่าล้มนางดังนี้แล้ว ก็ส่งหื้อนางแก้วกับสลาดังเก่าหั้นแล สาวีปตา ในเมื่อกลางคืนนั้นแล รุ่งสายฟ้าปุ้งขึ้นมา นางพญาก็มากระตำวัตรปฏิบัติกวาดผิวอันสมาสาแล้ว นางก็มาแต่งตาอย่างน้ำกิ๋นน้ำใจ๋ ตังไม้สีฟันและน้ำสวยหน้า หื้อพระมหาสัตว์เจ้าแล้วก็อุ้มเอาลูกแก้วหักแล้วดังดวงต๋า จึงมาเจียรจากับลูกเต้า ว่ากระหม่อมเจ้าแม่ตังสอง ว่าสะหลีบัวตองลูกฮักแม่ คืนนี้แม่ฝันฮ้ายแต๊ดีหลี สองสะหลีลูกเต้า จุ่งอยู่กำพระบาทเจ้า อย่าใจ๋ไกลลูก ใส่ใจ๋อย่าได้ประมาท จุ่งเล่นอยู่ใก้พระบาทไท้สีเตอ ว่าอั้นแล้ว ก็อุ้มเอาลูกแก้วแห่งต๋นไปฝากพระตาสา โพนเจื้องเจ้า อันนั่งอยู่เฝ้าภาวนา นางจึงเจียรจาเซิงพระบาทว่า เจ้าอย่าได้ประมาทในลูกแห่งสองร่าง กันนางพญาสั่งแล้ว นางแก้วก็ถือเอายังเสียมกั๋นเล่า ปองจอดกาเจ้าสอดด้วยคันเล แล้วก็ หนีไปหาลูกไม้เยียะฮ้องไห้ เยียะฮ้องไห้ก็เยียะหนีไปน้ำต๋าไหลจากบ่เอา ให้เข้าป่าดงไพรนั้นแลตะตา จูจักโกรธในก๋านนั้นนั้น จูจักกะพราหมณ์ผู้เฒ่าตื่นลุกเจ๊ากิ๋นไง มันก็สะไปถงข่มเต้า พราหมณ์เฒ่าก้อยลงมา หนีจากผาปากถ้ำกิ๋นน้ำอิ่มเปียงใจ๋ มันก็คะนิงในใจ๋ฮู้รอดว่านาง ว่านางเต้ายอดเตวีจักหนีไปสู่ป่าแล้ว ลูกแก้วอยู่ศาลา มันก็เตียวไปโดยมาการใหญ่ พราหมณ์เฒ่าก้อยไต่ไปต๋ามเข้าสู่อารามป่าไม้ ตี้พระเงาไทยอยู่กระทำธรรมนั้นแล ตังสุตวา ตังสุตวามหาสัตโต เมื่อนั้นพระมหาสัตว์เจ้า ก็มาได้ยินปู่พราหมณ์เฒ่าอันเข้ามากล่าวขอตาน มีใจ๋บานจมจื้นใจ๋ต้องตื่นยินดี เหมือนดังต้านเศรษฐี ผู้มีใจ๋ศรัทธาใจ๋ใจ๋ประดิษฐานตั้งไว้ยังคำปัน ในเมื่อ ก็วันนี้ดังตี้ตุ๊ลุงได้บอกไปเนาะ ใก้จะเถิงเดือนยี่ เฮาก็มาฟังมหาจาติ แต่เป๋นเทปเนาะ ต๋อนนั้นยังหนุ่มก๋ำอยู่ เสียงก็ปอไปได้ ต๋อนนี้ก็เสียงบ่ใค่ม่วนเพราะละ กุมารก็เฒ่าละ วันนี้ก็ต๊ายรายก๋านเหลือเวลาแถมประมาณ 4-5 นาที ก็ขอประชาสัมพันธ์ข่าวสารกับ หื้อกับป้อออกแม่ออกศรัทธาเนาะ ในวันอาทิตย์ตี้ 14 ตี้จะเถิงนี้ ก็เป๋นงานบุญมหากุศล สร้างตานะบารมีธรรม งานบุญกฐินสามัคคี ตี้วัดวังสิงห์คำ ตี้ตุ๊ลุงได้ประกาศเจิญจวนญาติโยมศรัทธาตึงมื้อตึงวัน เจ๊านี้ก็ขอเมตต๋าเวลาตี้เหลือนี้ ประชาสัมพันธ์อนุโมทนารายจื้อรายนามของต้านผู้ร่วมบริจาคเนาะ ขออนุโมทนาบุญขอบคุณกับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ มหารัตนอุบาสกอุบาสิกา ร่วมเป๋นเจ้าภาพใหญ่ในวันนี้ ในครั้งนี้ จ๋ำนวนปัจจัย 320,000 บาท โยมป้ออาจ๋ารย์บุญมา แม่ตุ่นแก้ว ทาคำแปง พร้อมลูกหลาน 120,000 บาท โยมแม่จันดี วิสุทธินันท์ พร้อมครอบครัว 2,000 บาท โยมป้ออนันต์ โยมแม่วงเดือน นางสาวเดือนเพ็ญ ทองศักดิ์ ร่วมเป๋นเจ้าภาพเก๊า จ๋ำนวน 120,000 บาท โยมแม่ปราณี พยัคฆไคหพล 2,000 บาท โยมธนกิจ กาญจนกมล 1,000 บาท แม่อุ๊ยหม่อนลอย สุดใจ๋ปุก 1,000 บาท แม่จันดี สุขเจริญ 1,000 บาท แม่จันตา หินศิลป์ 500 บาท แม่อุ๊ยหม่อนจันทร์คำ แสงบูรณ์ 300 บาท แม่สุแก้ว คำอ้วน 200 บาท ป้อหนานแก้ว แม่จันทร์ฟอง สังกิจ แม่บุญปาน เรือนใจ นายบุญธรรม สังกิจ นางขันแก้ว ศรีนวลใหญ่ 1,000 บาท แม่สุพรรณ อิมัง 200 บาท แม่อุ๊ยยอด ปัญญามูล 200 บาท แม่บุญพิน อ่ำคด 200 บาท แม่เรือนคำ มหานาม 200 บาท แม่จันทร์เพ็ญ คำโพธา 1,000 บาท แม่บัวหงษ์ อกะเรือน 200 บาท แม่อุ๊ยหม่อนจันดี เจริญตื้อ 500 บาท ลูกหลานของแม่อุ๊ยหม่อนจันติ๊บ ณ วงศา บ้านวังสิงห์คำ 20,000 บาท โยมชิงชัย โยมละเย็น น้องกำไร สั่งการ 200 บาท แม่รำพัน ป้อทองสุข ก้อนแก้ว 200 บาท แม่จันเป็ง ปิงพยอม วังสิงห์คำ 1,000 บาท นายประพันธ์ นางสุพัฒน์ ปิงพยอม วังสิงห์คำ 1,000 บาท ป้อศรี แม่เพียร ชัยพนัส ก่องขิง 300 บาท โยมดำรง โยมอำพร มูลศรี พร้อมคณะลูกหลานตันเต้าของป้ออุ๊ยหม่อนปาน มูลศรี บ้านแม่คือ ดอยสะเก็ด ร่วมบริจาคงานบำเพ็ญกุศลศพของป้ออุ๊ยหม่อนปาน จ๋ำนวน 22,460 บาท แม่บัวเขียว นายพรชัย นายพิชัย นายสมเพชร ชัยพฤกษ์ ตลาดบ้านแคว 1,000 บาท ป้อบุญมา แม่ขันทอง วังเวียง เวียงหนองล่อง 500 บาท โยมวิไล บุญชัย 100 บาท ป้อจื้น แม่อำพร ชัยว่อง 50 บาท โยมเฟื่องฟ้า ทิพย์กนก 50 บาท โยมแขก ช่างฟั่น 50 บาท โยมลำดวน โยมกัญญา โยมเสนอ ชัยสาวงศ์ 100 บาท ลุงทุน ปี้น้องลุงใจ 100 บาท แม่ยอดเรือน ช่างขาย 100 บาท แม่พันธุ์ ชูยกปิ่น 100 บาท ป้อน้อยดี แม่เอ้ย จิตนาน 100 บาท โยมสุภชัย โยมยอดเรือน แนวจำปา แม่พันธุ์ ชูยกปิ่น 50 บาท ป้อน้อยดี แม่เอ้ย จิตนาน 200 บาท โยมสุภชัย โยมยอดเรือน แนวจำปา 100 บาท โยมนิคม ดวงทิมา 100 บาท โยมสมบัติ โยมสมศรี จูยกปิ่น 100 บาท ป้อหลวงบุญมา แม่หลวงสุธรรม ชัยเลิศ 100 บาท แม่จันทร์พลอย บัวเปิด 100 บาท แม่ละอองแก้ว ชุ่มใจ 500 บาท โยมประมวล โยมอุไร ณ น่าน 120 บาท ป้อเมฆ แม่มาลี พุงขาว 100 บาท แม่จันทร์ฟอง ละออ ปงดอน แจ้ห่ม ลำปาง 100 บาท นายชิด เด็กหญิงสิโรโรจน์ เชิงดี นางอำไพ ละออ 100 บาท ป้อบุญทัศน์ แม่บุญด่วน ทุนคำ ปากกอง สารภี 200 บาท โยมสมควร ชัยวงศา กาแฟโบราณ 100 บาท ตุ๊ลุงแจ้ วัดป่างิ้ว ต้าวังตาล สารภี 400 บาท ป้อศรีมูล แม่สม แลเลง โยมประสบโชค โยมคณาพร โยมวีรวัฒน์ ป๊อกคำ นาชากาแฟ 400 บาท โยมอำพร จาคำ นางสาวจุฑามาศ จาคำ เด็กชายศิรวิทย์ พุทธา สรรพเนตร 500 บาท แม่จันทร์สม จีโนตัน พร้อมครอบครัว 1,500 บาท บริจาคกัณฑ์เตสน์แถม 1,000 บาท แม่คำมา ละออง สรรพเนตร 500 บาท โยมลำจวน ละออง สรรพเนตร 300 บาท ป้อรัฐ แม่ศรีนวล ชัยทองคำ ต้าไหมอิ 500 บาท โยมพิทักษ์ โยมอำพันธ์ อุดมสุข พร้อมครอบครัว บ้านสันเหนือ สันก๋ำแปง 300 บาท โยมสมศักดิ์ โยมนิตยา วงศ์เหมรัตน์ 500 บาท แม่เพ็ญศรี สิงหเนตร 600 บาท ปู๋จากโกมแหมสองแก่น โยมสุรินทร์ ปัญญาโส ป่าตัน เจียงใหม่ 200 บาท อันนี้เป๋นรายนามผู้ร่วมบริจาคงานกฐิน แล้วก็มีโยมนงเยาว์ วัฒนวงศ์ 500 บาท โยมเพชร โยมกาบแก้ว คำเป็ง 1,000 บาท โยมบุญมี โยมวัลลภา นรัตตะ 500 บาท แม่อุ๊ย ทองสุข พุทธสอน 500 บาท โยมวสุพัฒน์ มอนแสง 100 บาท โยมจอก้า โยมน็อต 200 บาท โยมพรตรี โยมแสงสาด เด็กชายแสงเมือง บุญชัย 500 บาท ป้อเฒ่าพงษ์ แม่เฒ่าบัวเงิน บุญชัย 1,000 บาท โยมแม่ทองคำ ทิวงศ์คำ 100 บาท โยมมงคล วงศ์ร้อย 100 บาท ป้อใจ๋ แม่ปั๋น มีงาน ใจ๋สถานเจดีย์เก้ายอด 1,000 บาท แม่ครูเหรียญทอง จันที 1,000 บาท โกมแหมห้าแก่น ป้ออรุณ แม่สุวรส ใจโต 500 บาท แม่ยอดเรือน ช่างขาย 500 บาท โยมรัชนี โยมสุมารี โยมโกวิท โยมอุศนี กิตติพจน์ ลีลวัฒน์ หมู่บ้านทานดง บ้านแหวนหางดง 1,000 บาท แม่คำใส วงศ์ธดา เจ้าของร้านอาหารคำดารา 1,000 บาท แม่น้อย พันธุพิน แล้วก็มีโยมแม่จันดี ชัยแสง 1,000 บาท แม่แสงจันทร์ ชัยทิพย์ 200 บาท แม่พึ่งบุญ ดวงแก้ว 100 บาท แม่พรนภา สะอาดญาติ 200 บาท โยมชุม สิริธนาเกษตร 200 บาท แม่แดง ก้อนแก้ว 500 บาท ป้อครูอ้วน หรือว่าป้อครูยุพลธร แก้ไขปัญหาแรงงานต่างด้าว 500 บาท พร้อมนำเข้าแรงงานถูกกฎหมาย ป้อสมจิต ทองคำ 300 บาท แม่กิ่งแก้ว คำบัว 300 บาท รองนายกรัฐมนตรี โยมมาลัย ใจวงศ์ทา 200 บาท แม่ศิลา ระหง 500 บาท โยมวิมล โยมปี้หมอมัทนา โยมนัทประคานอำพันธ์ 500 บาท แม่ดวงมาลัย ปัญโญ 200 บาท โยมทักษพร วงศ์จันตา 100 บาท นางสาวชลินทิพย์ แสงสว่าง 100 บาท แม่สุนี กองบุญ 200 บาท ป้อขาว แม่สุข ชุ่มพระวงศ์ แม่ร่องน้อย อุโมงค์ละปูน 200 บาท พลกมล ทองดวง 100 บาท ร้อยเอกบุญชู โยมสุทิน นิยม 300 บาท โยมนิรมน บุญรังสี 100 บาท แม่ศรีจันทร์ คำปัน หัวหน้าลิเกสมานชัยนาฏศิลป์หัวหลิม 1,000 บาท แม่สมพร ภัควิวัฒน์ บ้านขวนเวียง 500 บาท อันนี้เป๋นรายนามผู้ร่วมบริจาค ยังมีอยู่เนอะ วันนี้เวลาหมดลง เอาไว้วันพูก ก็จะประกาศประชาสัมพันธ์ต่อไป ขออนุโมทนาขอบคุณทุกท่านทุกคนเนอะ ตี้ได้มีกุศลจิตเจตนาศรัทธา ร่วมโมทนาบุญกฐินของวัดวังสิงห์คำ ตี้จะมีขึ้น วันนี้เวลาหมด หมดเวลา ขอนำรายการจากทุกท่านไปก่อนเนาะ ปะกั๋นใหม่ในวันต่อไป ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเน้อ อยู่ดีมีสุขเหมือนกั๋นจุต๋นจุองค์ จุผู้จุคน จัตตาโร ธัมมา วัฑ